గైస్ సొంటి తయారీ విధానం. ఫస్ట్ మంచి ఆర్గానిక్ నాటు అల్లం తీసుకొని బాగా క్లీన్ చేసి పొట్టుని అంతా కొన్ని వేడి నీళ్ళలో కూడా క్లీన్ చేసి వీటిని బాగా వర్టికల్గా నిలువుగా బాగా పలచగా మన ఉల్లిపాయలు తగ్గేటట్టు బాగా ఇలా అలా పలచగా బాగా ముక్కలు చేయాలి. జాగ్రత్తగా కట్ చేసేటప్పుడు జాగ్రత్తగా కట్ చేయండి. అలా బాగా నిలువుగా కట్ చేసి వీటిని మీరు ఏదైనా టీలో చారులో అన్నిట్లో యూజ్ చేసుకోవచ్చు. దగ్గు జలుబు ఉన్నప్పుడు కానీ మామూలుగా అయినా ఎప్పుడైనా సరే. ఓకేనా? పొడి చేసుకొని మంచిగా ఒక సీసాలో పెట్టుకుంటే బాగా ఎప్పుడు కావాలంటే అప్పుడు యూజ్ చేసుకోవచ్చు. బయట కొన్నారనుకో అది కాస్ట్ ఉంటుంది, దాంట్లో అన్ని కెమికల్స్ కలుపుతాడు. ఓకే, సో ఇప్పుడు చూసారు కదండి, మొత్తం కట్ చేసేసాము. బాగా పలచగా మంచి వాసన వస్తుంది. సో ఇప్పుడు ఎండాకాలం అనుకోండి, బాగా ఎండాకాలం అయితే మనం బయట ఎండలో పెట్టుకోవచ్చు ఒక 10 రోజులు. సో మీకు ఎండలో పెట్టుకున్న తర్వాత ఎలా ఉంటుంది అంటే, ఇది చూసారా ఇలా ఉంటుంది, బాగా డ్రై అయిపోయి ఉంటుంది అనమాట అంతా. సో దీన్ని మనం టీలో వేసుకోవచ్చు, పొడిగా చేసుకోవచ్చు. ఆ పొడిని కొంచెం రసంలో, టీలో, అన్నిట్లో వేసుకోవచ్చు. సో ఇమ్యూనిటీ పవర్కి ఇప్పుడు ఈ కరోనా పాండమిక్లో మనకి చాలా ఉపయోగం. ఇమ్యూనిటీ పవర్ పెంచిద్ది, డైజెషన్కి కానీ దేనికైనా సరే. నెక్స్ట్ ఇప్పుడు చలికాలం అయితే ఎలా, చలికాలం ఉన్న ప్రదేశాలలో, చలి ఉన్న ప్రదేశాలలో ఎండ ఉండదు. ఇప్పుడు మా ప్లేస్లో ఎండ ఉండదు. సో మేము ఏం చేస్తామంటే ఎయిర్ ఫ్రైయర్లో దీన్ని డ్రై చేస్తాం. మరి ఎక్కువ హీట్ పెట్టకుండా ఒక 200 to 215లో కొంచెం ఎక్కువసేపు డ్రై చేస్తాం అనమాట. ఒక ఫస్ట్ 20 minutes అట్లా మళ్ళీ చూసుకొని మళ్ళీ నెక్స్ట్ ఇంకొక పెంచుకుంటా ఉంటా, ఇంకో 15 minutes అలా. సో మీకు ఇదో చూపిస్తాను. ఎయిర్ ఫ్రైయర్ మేము వాడేది. ఇప్పుడు ఎయిర్ ఫ్రైయర్లు వేస్తున్నాను అన్ని. దీంట్లో ఏం వేసేది లేదు, ఇంకా అట్లా ఉంచడమే. మధ్యలో చూసుకుంటా ఒకసారి మీరు అటు ఇటు తిప్పుకుంటా ఉంటే సరిపోతుంది. సో ఎయిర్ ఫ్రైయర్లో పెట్టేసాము. సో నెక్స్ట్ దీన్ని ఫస్ట్ ఇనిషియల్గా ఒక 20 minutes పెడుతున్నాను. హీట్ వచ్చి 250, స్లోలోనే కొంచెం డ్రై చేద్దాం. సో ఇప్పుడు చూద్దామండి, ఎయిర్ ఫ్రైయర్ 20 minutes పెట్టాను కదా ఇందాక, ఎలా వచ్చినాయో. వావ్, చూసారా డ్రై అయిపోయినాయి. నైస్. సో ఇలా కూడా మనం చేసుకోవచ్చు. సో ఇప్పుడు చూసారు కదండి డ్రైడ్ జింజర్. ఇప్పుడు మనం దీన్ని మిక్సీలో వేసుకున్నాము. మిక్సీ అంటే జస్ట్ స్మాల్ మిక్సర్. పొడి చేసుకుందాము. ఎలా అవుతుంది ట్రై చేద్దాం. చూద్దాం ఎలా అయిందో. ఓకే, సో చూసారండి, ఇది పొడి. మంచి స్మెల్ వస్తుంది. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్. సో మీరు కూడా ఇంట్లో చేసుకోవచ్చు. సో అన్నిట్లో మనం వేసుకొని తాగొచ్చు వీటిని. నెక్స్ట్ దీన్ని వేసి టీ పెడతాను నెక్స్ట్ వీడియో మీకు. సో ఇంట్రెస్టింగ్ వీడియో ఒకటి పెడతాను టీ అల్లం ఈ సొంటి పౌడర్ తోటి. థ్యాంక్స్ ఫర్ వాచింగ్. నచ్చితే లైక్ చేయండి. బాయ్.